Hello students, welcome to today's video classroom, subject computer science, paper programming in C. Today topic control structure statements, second chapter in the second unit, control structure statements, control means controlling structure of the execution of the program. The program lo unnatuvanti statements ante prati line e order lo execute kavali aa order ni controlling chestundi, that is a control structure. The control structures are used to change the flow of execution of a program. So generally this is the first line, second line, third line, fourth line, fifth line, sixth line. सिक्स लाइन्स ऑफ प्रोग्रामिंग उन्नप्पुडु ई सिक्स लाइन ऑफ स्टेटमेंट्स सीक्वेंशियल गा एग्जीक्यूट कावाला लेदा थर्ड वन लो ओक कंडीशन उंदी ई कंडीशन ट्रू अयिते ओकटि कंडीशन फाल्स अयिते ओकटि एग्जीक्यूट कावाला लेदा ई टू स्टेटमेंट्स रिपीटेड गा एग्जीक्यूट अवुतू उंडाला ओके सो दैट टाइप ऑफ डिसीजंस विल बी टेकन बाय द कंट्रोल स्ट्रक्चर्स अंटे कंट्रोल स्ट्रक्चर change the flow of execution ante oka line tarava e line, e line execute ayindi tarvata ed execute kavali tarvata ed execute, that is the execution line process, that is the control structures. See manam ippudu varaku cheptunna programs anni kuda sequential execution ante first line execute aina tarvata second line tarvata third tarvata fourth fifth sixth sequential ga one by one execute avutu unde, that is the sequential execution. But we can change the alter of we can change the order of the program execution by using three types of statements. Control structures are three types. One is the conditional statements, or veetni manamu decision making statements anukoda antamu. Conditional statements or branching statements or decision making statements anukoda antamu. Next looping statements, next third one unconditional statements. There are the three types of control structures. One is the conditional statement, looping statement and unconditional statements. So today we'll see about the conditional statements. So conditional statements means allows the conditional statement change the order of the program execution based on a particular condition. So for example, there are the two lines five lines of programming code is there, 1 2 3 4. So first is execute avali, second execute avali, third fourth ఈ రెండిట్లో ఏది ఎగ్జిక్యూట్ కావాలి, దట్ విల్ బి డిపెండింగ్ ఆన్ ద కండిషన్. సో ఫర్ ఎగ్జాంపుల్ ఐ వాంట్ టు ఫైండ్ అవుట్ వెదర్ ఏ నెంబర్ ఈజ్ ఈవెన్ నెంబర్ ఆర్ ఆడ్ నెంబర్. ఒక నెంబర్ ఇచ్చాను సార్, ఈ నెంబర్ ఈవెన్ నెంబర్ ఆడ్ నెంబర్ అని ఎప్పుడు ఎట్లా చెప్తాము? దీన్ని టూతో డివిజన్ చేస్తే వచ్చినటువంటి రిమైండర్ అంటే దిస్ వన్ జీరో అయితే, వచ్చిన రిమైండర్ జీరో అయితే ఏ ఈవెన్ నెంబర్ అని లేదా ఆడ్ నెంబర్ అని చెప్పాలి. అంటే ఇక్కడ మనం ప్రోగ్రామ్ ఎలా రాస్తాం, ఫస్ట్ రీడ్ ఏ, దెన్ ఏని టూతో డివైజన్ చేస్తాం, దెన్ వచ్చిన రిమైండర్ చెక్ చేస్తాం. ఇఫ్ ఆర్ ఈక్వల్ టు జీరో అయితే, అంటే రిమైండర్ ఈక్వల్ టు జీరో అయితే ఏ ఈజ్ ఈవెన్ నెంబర్ అని ప్రింట్ చేయాలి, కాకపోతే ఏ ఈజ్ ఆడ్ నెంబర్ అని ప్రింట్ చేయాలి. అంటే ఏ ఈవెన్ నెంబర్ ఏ ఆడ్ నెంబర్ అంటే రెండు లైన్లు ఉన్నాయి, ఈ లైన్ ఎగ్జిక్యూట్ కావాలన్నా ఈ లైన్ ఎగ్జిక్యూట్ కావాలన్నా, దట్ విల్ బి టేకన్ బేస్డ్ ఆన్ ద దిస్ కండిషన్. So that means the order of the next statement to be decided executed, next a statement execute kavale, that decision will be taken by a particular condition. So that these statements are also called as a decision control statement, decision making statement anta. A decision control instruction can be implemented in C language in four ways. So general ga oka decision controlling anedi in four ways implement cheyochu. One is a if statement, if else statement, nested if, switch case. If four types of if statements unnai. Some textbooks lo em istarante manaku only two types ani cheptaru, one is a if statement and one is a else statement. Malla if lo ee two types, if else, nested if ani kuda cheppadam jarugutundi. So in any way you can write four ways undani kuda cheppukovachchu. So today topic lo manamu if gurinchi discussion cheddam, switch case gurinchi next class lo discussion cheddam. So simple if and ende, so simple, it is a single selection statement. Only condition true aithe oka block execute kavali, condition false aithe em cheyoddu.
that is a single selection statement. There are the two blocks are there. This is one block, this is one block. Either either next good, sorry, there is only one block is there. There is only one block of programming is there. Here condition undi, condition true aithe block execute kavali, condition false aithe direct ikkada kellipovali. True aithe execute kavali, tarvata ikkada kellali. False aithe direct ikkada execute kavali. Idaithe true, idi false. So this is called as a single selection statement. So if condition is true, ikkada ela rasthundi syntax ela untundi? Syntax ante grammar rules ani cheptunnam. If and rayali and small letters lo undali. If rayali. Tarvata bracket iyali. Ikkada condition rastam. Then bracket close cheyali. Opening brace ivvali. Ikkada don't give the semicolon. Ikkada semicolon kodadu. Ikka block start annatti idi. Then meaning in if ane block start aitundi. Ivanni blocks statements ichi last ku close chestam. అంటే ఈ కండిషన్ ట్రూ అయితే మాత్రమే ఇవి ఎగ్జిక్యూట్ అవుతాయి లేకపోతే ఇవి ఎగ్జిక్యూట్ కావు సో హియర్ ఇఫ్ కండిషన్ ఇస్ ట్రూ ద స్టేట్మెంట్స్ విత్ ఇన్ ద ఇఫ్ బ్లాక్ దిస్ ఇస్ ఇఫ్ బ్లాక్ విల్ బి ఎగ్జిక్యూటెడ్ ఇఫ్ కండిషన్ ఫాల్స్ అయితే ద స్టేట్మెంట్స్ విత్ ఇన్ ద ఇఫ్ బ్లాక్ విల్ బి స్కిప్డ్ సో ఫర్ ఎగ్జాంపుల్ ఇక్కడ చూడండి ఇంటీజర్ ఏ ఈజ్ ఈక్వల్ టు 10 తీసుకున్నాను ఏని 2తో డివిజన్ చేస్తే రిమైండర్ ఎంత నాన్న 10ని 2తో డివిజన్ చేసిన అనుకోండి రిమైండర్ ఎంత ఇది ఆపరేటర్ రిమైండర్ ఆపరేటర్ కదా ఇది రిమైండర్ ఎంత జీరో ఎందుకు 2 5 10 కనుక రిమైండర్ జీరో సో దీని వాల్యూ జీరో జీరో ఈజ్ ఈక్వల్ టు జీరో ఎస్ డి ఈవెన్ నెంబర్ అని ప్రింట్ అవుతుంది ఒకవేళ 10 ఈజ్ ఈక్వల్ టు 11 అని ఉందనుకో ఏ ఈజ్ ఈక్వల్ టు 13 ఉంది ఏని 13ని 2తో డివిజన్ చేస్తే రిమైండర్ ఎంత 1 సో 1 ఈక్వల్ టు ఈక్వల్ టు జీరో ఇది కంపారిజన్ ఆపరేటర్ అంట జీరో జీరో అనేది ఏంటన్నా కంపారిజన్ ఆపరేటర్ సో ఇక్కడ దీని వాల్యూ 1 దీని వాల్యూ 0 1 ఈక్వల్ టు 0 నో అప్పుడు ఇది ఎగ్జిక్యూట్ కాదు సో అంటే ఇక్కడ కండిషన్ ప్రిపేర్ చేసేటప్పుడు మొత్తం కూడా మనము రిలేషనల్ ఆపరేటర్స్ ఏవైతే ఉన్నాయో అవే వస్తాయి అంటే ఏమున్నాయి రిలేషనల్ ఆపరేటర్స్ లెస్ దెన్ గాని లెస్ దెన్ ఆర్ ఈక్వల్ టు గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు నాట్ ఈక్వల్ టు అండ్ ఈక్వల్ టు ఈక్వల్ టు టెస్టింగ్ ట్రూ ఆర్ ఫాల్స్ మాత్రమే ఇస్తాయి కదా ఈ రిజల్ట్స్ ఈ ఆపరేటర్స్ మాత్రమే యూజ్ చేస్తాం ఇక్కడ కండిషన్లో okay so this is a simple if statement this is a simple if statement next is a if else statement if else statement indi it is a double selection statement double ante indi there are the two blocks unnai ikkada oka condition undi ikkada oka condition undi condition true aithe ee block execute kavali idi skip ayipovali condition false aithe idi execute kavaddu idi execute kavali true ainappudu idi execute kavali ఇది ఎగ్జిక్యూట్ కావద్దు ఫాల్స్ అయితే ఇది ఎగ్జిక్యూట్ కావద్దు ఇది ఎగ్జిక్యూట్ కావాలి అంటే దర్ ఆర్ ద టూ బ్లాక్స్ ఉన్నాయి ఈ అంటే డబుల్ సెలెక్షన్ అన్నట్టు ఈ డబుల్లో రెండింటిలో ఏదైనా ఒకదాన్ని మాత్రం సెలెక్షన్ చేసుకున్నా దట్ సైడ్ ఈస్ కాల్డ్ యాజ్ అ డబుల్ సెలెక్షన్ స్టేట్మెంట్ దీని సింటాక్స్ ఎలా రాస్తాం ఫస్ట్ ఇఫ్ రాయాలి తర్వాత కండిషన్ రాయాలి కండిషన్కు బ్రాకెట్స్ ఇవ్వాలి పారాంథసిస్ ఇవ్వాలి ఓకే తర్వాత ఓపెనింగ్ బ్రేస్ ఉంటుంది ఈ బ్లాక్లో ఈ మనం ఈ బ్లాక్ అనుకున్నాం ఈ బ్లాక్ సంబంధించిన స్టేట్మెంట్స్ అన్ని రాస్తాం else the block close cheyali deeniki opening chesinaka close cheyali close chesinaka else ane keyword use chestam else else ane keyword use chestam then block start avutundi statements block else ante kaakapothe ante ee condition true aithe idi condition ka false aithe idi so this is a if else statement if the condition is true this will be executed ikkada manem rasam endukane if the condition is true if block is executed and else block will be skipped idu true aithe idu execute avutundi idu skip ayipothundi if condition is false else block will be if block will be skipped else block is executed else block is executed so here every else must be followed by if ikkada chudandi inta mundu manamu without else lekunda if rasam else lekunda if rasam kani if lekunda else rayacha undadu సో ఇది అయితే అని చెప్తాం ఇది అయితే అని చెప్తాం కాకపోతే అని కూడా ఉంటుంది కానీ అయితే ఇది కాకపోతే ఏం లేదు అయితే ఇది కాకపోతే ఇది అయితే ఇది అన్నప్పుడు ఇఫ్ అయితే ఇది కాకపోతే అన్నప్పుడు ఇఫ్ ఎల్స్ దెర్ ఈజ్ నో ఎల్ స్టేట్మెంట్ వితౌట్ ఇఫ్ ఎల్ స్టేట్మెంట్ ఏది ఉండదు ఇఫ్ రాయకుండా ఎల్ స్టేట్మెంట్ రాయకూడదు సో ద ఎవ్రీ ఎల్ స్టేట్మెంట్ మస్ట్ బి ఫాలోడ్ బై ఇఫ్ బ్లాక్ సో ఇక్కడ అగైన్ ఐ టేక్ ఇన్ ద ఏ వాల్యూ తీసుకున్నాను ఏని 2తో 2 డివిజన్ చేస్తే రిమైండర్ వచ్చింది వచ్చిన రిమైండర్ 0తో ఈక్వల్ కాదా చెక్ చేస్తున్నాం 0తో ఈక్వల్ అయితే పర్సెంటల్ డి ఈజ్ ఈవెన్ నెంబర్ ఏ అంటే ఏంది పర్సెంటల్ డిలో ఉన్న వాల్యూ ఈవెన్ నెంబర్ అని ప్రింట్ చేస్తున్నాం ప్రింట్
పర్సంటల్ డి ఈజ్ ఆడ్. పర్సంటల్ డి అంటే ఏ అంటే ఎందుకు డి అంటే ఇంటీజర్ వాల్యూ కదా, వేరియబుల్. ఏ వాల్యూ ఎంత, టెన్, టెన్ ఈజ్ ఆడ్ అని ప్రింట్ అవుతుంది. సో లేదా ఇది ట్రూ అయితే టెన్ ఈజ్ ఆడ్ అండ్ ఈవెన్ అని ప్రింట్ అవుతుంది. సో దిస్ ఈజ్ ఏ ఇఫ్ ఎల్స్ స్టేట్మెంట్, ఇఫ్ ఎల్స్ స్టేట్మెంట్. సో నెల్ సీ ద అనదర్ ఎగ్జాంపుల్ ఆఫ్ దిస్ ఇఫ్ ఎల్స్ స్టేట్మెంట్. ఫర్ ఎగ్జాంపుల్ దర్ ఆర్ ద టూ వేరియబుల్స్ ఏ కామా బి. సో యూ హ్యావ్ టు డిస్ప్లే విచ్ ఈస్ ద బిగ్గెస్ట్ నెంబర్ ఫ్రమ్ దిస్ ఏ కామా బి. అంటే ఫస్ట్ ఏం చేయాలి, ఏ బిగ్గా బి బిగ్గా ఎలా చెక్ చేస్తాం, ఏ గ్రేటర్ దెన్ బి. ఎలా రాస్తాము, ఇఫ్ ఏ గ్రేటర్ దెన్ బి. ఇది ట్రూ అయితేంది ప్రింట్ఎఫ్, ప్రింట్ఎఫ్ పర్సంటల్ డి ఈజ్ బిగ్. వాట్ ఈస్ పర్సంటల్ డి, ఏనా బీనా, ఇక్కడ ఏ గ్రేటర్ దెన్ బి అయితే ఏది బిగ్ అవుతుంది, ఏ అవుతుందా, బి బిగ్ అవుతుందా, ఏ బిగ్. సో ఏ బిగ్ ఏ, బ్రాకెట్ క్లోజ్ సేమీ కోలన్ క్లోజ్. ఎల్స్ ఏ గ్రేటర్ దెన్ బి అనేది ఫాల్స్ అయింది, ఆటోమేటిక్ ఏం చేయాలి, ప్రింట్ ఎఫ్ పర్సంటల్ డి ఈజ్ బిగ్. వాట్ ఈస్ పర్సంటల్ డి, పర్సంటల్ డి అంటే ఏ వేరియబుల్ వాల్యూనా బి వేరియబుల్ వాల్యూనా, బి వేరియబుల్ వాల్యూ. బికాస్ వెనవర్ ద ఏ గ్రేటర్ దెన్ బి కండిషన్ ఫాల్స్ అయిందంటే ఇది బిగ్గెస్ట్ నెంబర్. సో దిస్ ఈజ్ ద లాజిక్ ఫర్ వెదర్ ఏ నెంబర్, టూ నెంబర్స్ తీసుకొని ఆ టూ నెంబర్లో బిగ్గెస్ట్ నెంబర్ ఏదో ఫైండ్ అవుట్ చేయడానికి. సో ఐఎమ్ గివింగ్ యూర్ ఓన్లీ లాజిక్, వీ హ్యావ్ టు రైట్ ద టోటల్ ప్రోగ్రామ్. అంటే ఇక్కడ ఏం చేయాలి, ఫస్ట్ మనము ఫస్ట్ స్టార్ట్ చేయాలి, యాష్ ఇన్క్లూడ్ ఎస్టిడి ఐఓ డాట్ హెచ్. దెన్ వీ హ్యావ్ టు రైట్ మెయిన్ మెథడ్, మెయిన్ ఫంక్షన్ వాయిడ్ మెయిన్. దెన్ ఐఎమ్ గివింగ్ ద హోంవర్క్ రిమైనింగ్ ప్రాసెస్. వాట్ ఈస్ ద రిమైనింగ్ ప్రాసెస్, టు డిక్లేర్ ద టూ వేరియబుల్స్ ఇంట్ ఏ కామా బి. నెక్స్ట్ ప్రింట్ ఎఫ్ ఎంటర్ టూ నెంబర్స్. నెక్స్ట్ రీడింగ్ ఆఫ్ టూ నెంబర్స్ స్కాన్ ఎఫ్ ఆంపర్సెంటల్ ఏ కమ ఆంపర్స్, సారీ స్కాన్ ఎఫ్ పర్సంటల్ డి, పర్సంటల్ డి ఆంపర్సెంటల్ ఏ కామ ఆంపర్సెంటల్ బి. ఎక్కడ కామా ఉండాలి, ఎక్కడ డబుల్ కొటేషన్ ఉండాలి, ఎక్కడ సెమీ కోలన్ ఉండాలని ఒకసారి మీరు ఆలోచించండి. సో దిస్ ఇక్కడ ఎలా ఉండాలి, మనం చెప్తున్నాను చూడండి, ఇంకా ఇంటీజర్ ఏ కామ బి, నెక్స్ట్ ప్రింట్ ఎఫ్ ఎంటర్ టూ నెంబర్స్, దెన్ స్కాన్ ఎఫ్ టూ నెంబర్స్ రీడ్ చేయాలి కనుక ఆ టూ నెంబర్స్ ఏ డేటా టైపు, ఇంటీజర్స్ పర్సంటల్ డి, పర్సంటల్ డి ఆంపర్సెంటల్ ఏ కామ ఆంపర్సెంటల్ బి. సో దిస్ ఈజ్ ఏ ప్రోగ్రామ్ to find whether biggest number, a number is biggest or not. So by taking this example, write a number, write a program to check whether given number is even or odd. Only logic meeku material kaakapothe ikkada enni variable read cheyali, oka variable read cheyala, rendu variable read cheyala, ఆ వేరియబుల్ డిక్లేర్ చేసి ఆ వేరియబుల్ని రీడ్ చేసి ఈ లాజిక్ వాడండి. ఇక్కడ నుంచి ఇఫ్ నుంచి సేమ్ లాజిక్ ఇక్కడ, బట్ ఇక్కడ ది ఏ డైరెక్ట్ ఇంటీజర్ ఏ ఈక్వల్ టెన్ ఇవ్వకుండా మనం ఏం చేయాలి, ఫస్ట్ ఏ అనే వేరియబుల్ డిక్లేర్ చేయాలి, తర్వాత ఎంటర్ ఏ నెంబర్ అని అడగాలి, దెన్ వీ హ్యావ్ టు రీడ్ ద వాల్యూ. దట్ ఈస్ ఏ స్విచ్ కేస్, సారీ దట్ ఈస్ ఏ ఇఫ్ ఎల్స్ స్టేట్మెంట్. నెక్స్ట్ ఈజ్ ద నెస్టెడ్ ఇఫ్ స్టేట్మెంట్. నెస్టెడ్ ఇఫ్ నథింగ్ బట్ యూజింగ్ అన్ ఇఫ్ స్టేట్మెంట్ within another if statement. So if అనేది ఇక్కడ ఉంది, జనరల్గా ఏంది మనకు ఇఫ్ కండిషన్ రాసాం, విత్ఇన్ ద కండిషన్ వెర్ రిటర్న్ అనదర్ కండిషన్, వెర్ రిటర్న్ వన్ కండిషన్ విత్ఇన్ అనదర్ కండిషన్, దట్ ఈస్ కాల్డ్ యాజ్ ఎ నెస్టెడ్ ఇఫ్. ఇఫ్ యూ యూజ్ వన్ ఇఫ్ స్టేట్మెంట్ విత్ఇన్ అనదర్ ఇఫ్ స్టేట్మెంట్ దట్ ఈస్ కాల్డ్ యాజ్ ఎ నెస్టెడ్ ఇఫ్. నౌ విల్ సీ వన్ ఎగ్జాంపుల్ ప్రోగ్రామ్ ఆఫ్ వేర్ వీ ఆర్ రిక్వైర్ ద ఇఫ్ ఎల్ స్టేట్మెంట్, ఇఫ్ ఎల్ నెస్టెడ్ ఇఫ్ స్టేట్మెంట్ ఎక్కడ అవసరమైతే అనేది ఒక ప్రోగ్రామ్ ద్వారా ఎక్స్ప్లెయిన్ చేస్తుంది చూడండి. సో మనకి ఇక్కడ ఏ కామా బి అనే టూ వేరియబుల్స్లలో బిగ్గెస్ట్ నెంబర్ ఏదో ఫైండ్ అవుట్ చేయాలంటే మనం సింపుల్గా ఏ గ్రేటర్ దెన్ బి చేసాము, ఈ కండిషన్ ట్రూ అయితే ప్రింటెడ్ దట్ ఏ ఈజ్ బిగ్, అదర్వైజ్ యు ప్రింటెడ్ దట్ బి ఈజ్ బిగ్, ప్రింట్ బి ఈజ్ బిగ్. అవర్ కండిషన్, అవర్ రిక్వైర్మెంట్ ఈస్ వీ హావ్ టు చెక్ విచ్ ఈస్ ద బిగ్గెస్ట్ నెంబర్ అమాంగ్ ద త్రీ నెంబర్స్.
త్రీ నెంబర్స్ తీసుకోవాలి. ఈ త్రీ నెంబర్స్లో బిగ్గెస్ట్ నెంబర్ ఏంటిదో ఫైండ్ అవుట్ చేయాలి. అగైన్ ఐ విల్ షో యూర్ లాజిక్ ఓన్లీ, వీ నీడ్ టు రైట్ ద టోటల్ ప్రోగ్రామ్ అండ్ సెండ్ టు మీ మై పర్సనల్ నెంబర్. సో లాజిక్ ఏంటి సార్ అంటే, ఫస్ట్ చిన్నది చూడండి, ఏని బీతో కంపేర్ చేద్దాం. ఏ బీ కంటే బిగ్గెస్ట్ నెంబర్ అనుకోండి, అగైన్ ఏని సీతో కంపేర్ చేద్దాం. ఏ కూడా సీ కంటే బిగ్గెస్ట్ అనుకోండి, వీ కెన్ ప్రింట్ ఏ ఇస్ బిగ్. ఎలా రాయాలి చూద్దాం. ఇఫ్ ఏ గ్రేటర్ దెన్ బి, ఈ కండిషన్ ట్రూ అయితే అగైన్ మళ్ళీ ఏం చెక్ చేయాలి, ఇఫ్ ఏ గ్రేటర్ దెన్ సి, ఏ గ్రేటర్ దెన్ బీనా సీనా చెక్ చేయాలి. ఎస్, ఇక్కడ మనకు ఏ గ్రేటర్ దెన్ బి ట్రూ అయింది, ఏ గ్రేటర్ దెన్ సి ట్రూ అయింది, ఆటోమేటిక్ యూ కెన్ సే దట్ ప్రింట్ ఎఫ్ పర్సంటల్ డి ఈజ్ బిగ్. సో వాట్ ఈస్ పర్సంటల్ డి, ఏ వేరియబులా, బి వేరియబులా, సి వేరియబులా, ఏ. ఎందుకు, వై, బికాస్ ఏ గ్రేటర్ దెన్ బి. సో ఫర్ ఎగ్జాంపుల్ ఏ ఈ విధంగా ఉంది, బి ఈ విధంగా ఉంది. సో ఏది పెద్దది, ఏ పెద్దది. సో సితో కంపేర్ చేసినప్పుడు సి ఇలా ఉందనుకుందాం, సి ఇలా ఉందనుకుందాం, ఏమైంది, సితో కంటే చిన్నగా ఉంది. ఏ సి కంటే చిన్నగా ఉంది, సారీ పెద్దగా ఉంది. బి కంటే పెద్దది, సి కంటే పెద్దది. సో డైరెక్ట్లీ యూ కెన్ సే దట్ ఏ ఇస్ బిగ్. ఏ గ్రేటర్ దెన్ బి, ఏ గ్రేటర్ దెన్ సి, యూ కెన్ సే దట్ ప్రింట్. ఎల్స్, దిస్ ఎల్స్ బిలాంగ్స్ టు ఓన్లీ దిస్ కండిషన్, నాట్ దిస్ వన్. ఏ ఇక్కడ మీనింగ్ ఏంది, ఇక్కడ ఎల్స్ ఏంది, ఏ గ్రేటర్ దెన్ బి ట్రూ బట్ ఏ గ్రేటర్ దెన్ సి ఫాల్స్. ఇక్కడ చూడండి, లైక్ దిస్, ఏ బి కంటే పెద్దది కానీ సి కంటే చిన్నది, ఏ బి కంటే పెద్దది సి కంటే చిన్నది, ఆటోమేటికల్ యూ కెన్ సే దట్ సి ఇస్ బిగ్. నో నీడ్ టు కంపేర్ బి అండ్ సి. ఏ గ్రేటర్ దెన్ బి ట్రూ బట్ ఏ గ్రేటర్ దెన్ సి ఫాల్స్. డైరెక్ట్లీ యూ కెన్ సే దట్ సి ఇస్ బిగ్, నో నీడ్ టు చెక్ ఎనీ కండిషన్. ప్రింట్ ఎఫ్ పర్సంటల్ డి ఈజ్ బిగ్. వాట్ ఈస్ పర్సంటల్ సి డిఏ, సి వేరియబుల్. సో బికాస్ చూడండి, ఇది ఎప్పుడు ఎగ్జిక్యూట్ అవుతుంది, ఏ అనే వేరియబుల్ బి కంటే పెద్దది, ఏ కంటే వేరియబుల్ సి కంటే పెద్దది, ఇది ఎగ్జిక్యూట్ అవుతుంది. ఈఎల్స్ ఎప్పుడు ఎగ్జిక్యూట్ అవుతుంది, ఏ గ్రేటర్ దెన్ బి ట్రూ బట్ ఏ గ్రేటర్ దెన్ సి ఫాల్స్, దెన్ ఆటోమేటికల్ కెన్ సే దట్ సి ఇస్ బిగ్. సో దిస్ ఇఫ్ బ్లాక్ కంప్లీటెడ్. నెక్స్ట్ ఎల్స్, హియర్ వాట్ ఈస్ ఎల్స్ మీన్స్, ఏ గ్రేటర్ దెన్ బి ఫాల్స. ఏ గ్రేటర్ దెన్ బి ఫాల్స్ మీన్స్ దట్ హియర్ ఏ ఈజ్ బిగ్, ఏ ఈజ్ బిగ్, సారీ బి ఈజ్ బిగ్. ఏ గ్రేటర్ దెన్ బి, ఏ గ్రేటర్ దెన్ బీనా, రెండిట్లో ఏ కమ బి ఏది పెద్దగా ఉంది, ఇప్పుడు బి పెద్దగా ఉంది, ఏది పెద్దగా ఉంది, బి పెద్దగా ఉంది. సో దిస్ ఈజ్ ఫాల్స్. ఇదంతా ఎగ్జిక్యూట్ అవుతుందా, ఈ కండిషన్ ఫాల్స్ అయితే ఇది ఎగ్జిక్యూట్ అవుతుందా ఇంతవరకు, నో, అందులోకి వెళ్ళిపోదు. సో ఆటోమేటిక్గా ఇదంతా స్కిప్ అయిపోయి, అగైన్ ఏ గ్రేటర్ దెన్ బి అనేది, ఏ గ్రేటర్ దెన్ బి అనేది ట్రూ, సారీ ఏ గ్రేటర్ దెన్ బి అనేది ఫాల్స్. కెన్ యూ సే దట్ బి ఈజ్ బిగ్, నో, అగైన్ వీ హావ్ టు కంపేర్ విత్ ద బి. Here you have to write again, if B greater than C, yes, if it is also true, and B anedi chudandi, A greater than B anedi false aithe automatically B is big. Again B greater than C also ananta, so you can directly you can say that B is big, B is big. Else, else enni, only E condition false aithe we have to write that print F, you can directly say that C is big. Why? Why? B is greater than A. B is greater than A. But, so else block ఎప్పుడు ఎగ్జిక్యూట్ అవుతుందో, ప్రింట్ ఏ పర్సంటల్ డి ఇస్ బిగ్ కామర్స్. ఇది ఎక్కడ ఎప్పుడు ఎగ్జిక్యూట్ అవుతుంది, ఎల్స్ బ్లాక్ క్లోజ్. ఈ కండిషన్ ఫాల్స్ అయింది, ఈ కండిషన్ ఫాల్స్ అయింది. A greater than B, ఫాల్స్, అంటే B is big. ఏ కంటే బి పెద్దది, బి గ్రేటర్ దెన్ సి ఫాల్స్, అంటే బి అనేది ఏ కంటే పెద్దది, ఏ కంటే పెద్దది కానీ బి సి కంటే చాలా చిన్నది. సో ఆటోమేటికల్ కెన్ సేస్ అది. సో దిస్ ఈజ్ ఏ కండిషన్, దిస్ ఈజ్ ఎ లాజిక్. సో రైట్ యువర్ ఇన్ యువర్ నోట్బుక్, ఓన్లీ దిస్ లాజిక్ రాయండి. ఆటోమేటిక్గా దీనిపైన మనం ఏమేమి రాయాలి, యాష్ ఇన్క్లూడ్ ఎస్టీ డైవర్ డౌట్ హెచ్, వైర్ మెయిన్, డిక్లేర్ త్రీ వేరియబుల్స్ ఏ బి సి, త్రీ వేరియబుల్స్ డిక్లేర్ చేయండి. ప్రింట్ ఎఫ్ ఎంటర్ త్రీ నెంబర్స్, స్కాన్ ఎఫ్ పర్సంటల్ డి, పర్సంటల్ డి, పర్సంటల్ డి.
double quotation close, comma, ampersandal A, comma, ampersandal B, comma, ampersandals. So this is the logic to find biggest of three numbers. Again, so this is an example for nested if program. This is example for nested if syntax. Okay. So in the next class, we'll see about the switch case. So today completed conditional statements and in the conditional statements lo if sambandhinchinatvanti simple if, if else, nested case ni manamu discussion cheyadam jarigindi. Next class lo switch case ni explain chestam. Friends.